가면서 진주 쪽으로 조금만 내려가면 그 무슨 말? 생초. 아, 생초. 생초는요. 한청색 원래 비고 아이고 그 이름이 가방에서 그대로 먼저 고창 가는 데고 하면서 저번에 가야지 사명 못 가서 여기 가면 사명 못 가서 아이고 이름이 돌고만 그게 그거 가면 소고기 최고의 맛이 좋은 데가 바로 kok주수 그 저기 가서 하는데 아이고 그 지역이 하명 조금 못 가서 이어서 갈 때는 저것을 하명 진에서 조금 올라오고 생활하라고 일반 대학교 가서 이제 그거 진짜 소고기 맛 좋은 데거든. 진주에서 일부러 그냥 차를 기분 타고 우리가 소고기 먹으러 왔는데 그 소고기 저 먹고 갈비 참 해놓으면 정말 참 맛있는 이름은 해봐야 많은 마음 우리 남한산 아니 말이 아니. 아니다 참 아니 갈비다 아니 갈비 유명한 데 올라가야 돼. 하면서 올라가야 돼. 그 아니 그 갈비가 알아주는 갈비 참 맛 좋은데 갈비탕도 좋고 갈비 소고기도 좋고 그가 아니 갈비라고 소문난 데가 있다. 옛날에 그 진주에서 많이 먹는데. 아니 정신이 좋아가지고 할매가 살아가지고 아니 가서 할매 좀 그래 야 진주 사람들 그 아니 갈비 참 많아. 할매가 하나 그 KTS 그 경로동에 그대로 우리 지금 나이 치고는 거의 못 먹거든. 뭐 여럿이 올라가 갈비 좀은 한 5만 원씩 먹고 상가 갈비도 알아주고 그것도 말고 지금부터 10년 전에 아이 좀 젊었을 때 많이 걸어가 난 옆에 오면 꽃감을 줄줄 따라가 그래가 한 줄만 사가지고 맛이 좋다 이거 꽃감 영양객들 상대하고 보던 사람들이 그게 아니요 뭐이 저 하다가 꽃감이요 참 따라 뭐가 한 줄만 주소 근데 요 조금 내려가면 개 바베큐 한 데가 있어. 개를 바베큐가 참 물만 하고만 가서 개 바베큐. 참 이게 맛있네. 맛있고.
하겠어 저 아버지는 뭐 아프고 이러는 뭐 내장 생각나. 그러니까 참 가로수 씹고 엄청 심 가로수 씹고 방울제 끓여내는 여기 넘치가 나와. 지금 오는 게 맞나 봐. 방울제까지 올라가가 차 그다가 씌워놓고 등산을 잘 갔다. 그리고 그 사람이 보이고 우습고 버스 가면은 1시간 반만 못 하거든. 우습고까지. 우습고이 1150m. 마무리지에서 올라가는 길이 제일 낫고, 그래 하고 가깝고, 그래 안 하면은 산책 그 무슨 절이고, 절로 해서 바로 올라가고, 거기도 가고, 여기도 가고, 참 많이 돼요. 아, 맞아. 그 절인데는. 바로 많이 그래서 그거가 좀 제일 안전한 데가 가물리지는 말이죠. 제일 난데 반머리지에 차 세워놓고 거기서 우속봉을 올라가는 그게 제일 안전하고 근데 거기서 내려가면 차 직구를 펴놓고 우리 그냥 산 정탑이 있는 중계를 그차 없이는 그 절인데는 바로 끼는데 바로 딱 떨어지군요. 아니 바로 딱 떨어지고 중간 안 걸리고 그래도 되지. 그게 어디냐면은 산책 그 어디고 그 유명한 저 구가부 사람이 가부촌 그 가부들만 재밌어하는 데라 우속도에서 바로 직통을 내려오고 와 가부가 명이냐 6.25 사변 때그 있는 남편들이 전부 다 부여가러 가가지고 싹 다 죽어버린 기라. 그 가부만 명이 그게 있어서 그래서 그 구락을 갖다 구가부촌이라고 가부가 바로 내려 우스포에서 바로 직코스로 내려온 구가부촌이 유명하고만 근데 산정골이 이 문화가가 있는데 이거는 돌다리마다 이거는 가면 중국 사이에 그 앞으로 노래가 목다리 되게 예쁘네. 가을의 경치를 왼쪽으로 보고 가시면 참만 좋습니다. 좋다. 이쪽으로 오른쪽 반대로 하냐고 양사고 지나갔나? 나이가 아니고 두 배를 가가 양사고로 올라가는 소리끼리 올라가고 그거 참 닿고 그것도 매사는 양사고를 조금 지나가고 뭐냐면 천지요. 꽃이 아니었어. 못 이름이 천지구라고 하고 시저가 내려와 멋있고 그것은 지리산 천왕구로 바로 직구어서 올라가면 야 그때 보면 갈 때는 저걸로 가면 딱 막아놨더라. 그럼 멀리 지랄 그거 그거서 바로 천왕봉으로 바로 최고만 그 천지역에서 그 대사골 그 옛날 소녀들이 내려와서 모욕했다고. 근데 그거가 깜파놓고 그거가 딱 막아놨다. 지날 막아놓고 있는데 저 살짝 걸리고 막 그래가지고 천왕봉까지 바로 최고됐어. 나들은 선이가 진짜 많은 거야. 궁금하다 동네 전부 다 선이야. 뭐라
그들이 내려왔다 해서 그 첫길이라고 그거 실패 그 크진 않았는데 그 여름에 가가 모욕하면 하고 참 너무 그 제가 그 밑에 가가 좀 먹고 그래서 계곡이 뭐라고 그래 그럼 딱 한 마리 내가 한 7, 8명 앉아서 뜯어보고 그 맛도 참 한 마리 왔는데 내가 집에 가서 이만한 달러 넣는 거. 인권 제공자 이랬더래. 엄마 이런 거 물라고 달던. 다른 사람한테 안 해. 저한테는 이익은 되는데. 참 젊음이 부럽고 지금 생각 젊은 그 시절에 한번 들어왔으면 싶은 시절 심정인데 참 들어와가지고 참 그때 한참 60, 70대 등산하고 할때 그 생각이 그때 한 달에 한 번 내도 또 올라와실 게요. 거기에 장터에서도 올라오고 그래도 지리산 참 많이 하여튼 지리산 길이 여러 군데에서 넘게 막 어마어마한 것 같아. 지리산 천왕봉까지 올라가는 길이 이다가 뱀소 그때 저 기니까 이거 맞다. 이거 실기니까 선장님 정상이니까 여기가 빈사골 기념관이래요. 여기가 여기 올라간 뱀사골도 이거 발치골 가면 여기 여기 가면 벤치 굉장히 좋나? 여기 벤치가 얼마나 좋네. 내가 있어.